키스미 아이라이너만 거의 10통 썼는데 음영용도 궁금해서 사봤어요. 애교살 음영 넣거나 자연스러운 트임 메이크업 할 때 이만한 게 없음. 붓펜이라 슥슥 그리기 편해서 메이크업 시간도 확 줄어들었어요. 요즘 최애 블러셔는 부들 미스티 애프리콧. 과하게 올라오는 느낌 없이 살구빛으로 은은하게 스며들어서 너무 예뻐요. 뭐 말까 걱정했는데 피부에 올리면 라이트한 살구 느낌이라 데일리로 딱 멀멀한 립 도전하고 싶었는데 미니 사이즈라 부담 없이 쓰기 좋고 일단 구아바 컬러가 너무 마음에 듦. 시간 지날수록 광감이 예쁘게 올라와서 손이 자주 가는 템이에요.